గాంధీనగర్ కు చెందిన గొల్ల పరశురాం, నంద్యాల గట్టాల కాలనీకి చెందిన దూదేకుల సుభాన్ ఇద్దరి మధ్య ఘర్షణ చోటు చేసుకుంది. ఈ ఘర్షణలో దూదేకుల సుభాన్ తలపైన తీవ్ర గాయం కాగా వెంటనే ఉదయానంద హాస్పిటల్ కు తరలించారు. వినాయక చవితి పండుగ సందర్భంలో ఇరువురి మధ్య జరిగిన గొడవకు కారణం అయి ఉండవచ్చని సమాచారం. ఈ గొడవను మనస్సులో పెట్టుకున్న పరశురాం గాంధీనగర్ వద్ద కిరాణా షాప్ వద్ద కూర్చొని ఉన్న దూదేకుల సుభాన్ తలపైన పదునైన గొడ్డలితో దాడి చేశాడని తెలిసింది. దాడి చేసిన అనంతరం పరశురాం నంద్యాల 3 టౌన్ పోలీస్ స్టేషన్లో లొంగిపోవడం జరిగింది. ఎంత చేసినాడో చూడండి, మొగోన్నే వాడు అంత వేసి చేసిన ఎక్కుకున్నాడు చూడు.